హలో మామ, మన డైరీ ఫామ్ స్టార్టప్లో ఇది డే 11 రీసెంట్గా మనకి ఏదైతే డెలివరీ అయింది కదా మామ. డెలివరీ అయిన తర్వాత పాలు అయితే వాళ్ళకి వీళ్ళకి పంచి పెట్టడం తప్ప మేమైతే జున్ను అయితే చేసుకోలేదు. ఫైనల్గా ఈరోజు జున్ను చేసుకుందాం డిసైడ్ అయ్యి మా నాన్నమ్మ చేత అయితే జున్ను అయితే తయారు చేయించాను. జున్ను తయారు చేయడానికి అయితే లీటర్ జున్ను పాలు, లీటర్న్నర మామూలు పాలు అయితే కలుపుకున్నాం. అవి కాకుండా మిరియాలు, యాలక్కాయలు, పంచదార మూడు కూడా మిక్స్ పెట్టి పౌడర్ అయితే అందులో వేస్తాం. కేజీన్నర బెల్లం అయితే కలిపి మొత్తం అంతా కూడా మిక్స్ చేసుకుని స్టవ్ వెలిగించి ఆవిరిపోకుండా అయితే అందులో అయితే పెట్టాము. ఈ ప్రాసెస్ అంతా కూడా ఫినిష్ అవ్వడానికి 1.5 hours అయితే టైం పట్టింది. ఎంతైనా పెద్దవాళ్ళు చేసిన వంట అయితే టేస్ట్ అయితే వేరే లెవెల్ మామ. జున్ను అయితే నోట్లో పెట్టుకోగానే ఐస్ క్రీమ్లో అయితే కరిగిపోయింది. ఈ వీడియో నచ్చితే లాస్ట్లో లైక్ చేసి ఫాలో చేయ మామ.